𠊎兜都係流浪者，因為流浪，故所堅強；因為無土地，故所到哪位就係故鄉。生命就像春蠶，愛經過磨難，正能夠綻放光芒。每擺个機會都愛堅持，每隻个機會都愛希望。就算流血，也愛忍耐，安慰他日終須唱，甘苦來時愛共嘗。 茫茫天涯，紅塵打滾心茫茫。人情長，藕斷絲連，繁華落，恩怨了，冤親相惜，冤仇相訴，夜深夢過，夜色相過。天地間，共相望。 來哦，風吹哦，風吹哦，就是要風吹哦。 秋妹， 來哦，賣風吹哦，就是要風吹哦，來哦，風吹哦，看一下哦，風吹哦。 哦，少年，你行攏袂看路咧？ 失禮啦，失禮啦。秋妹，真个係你。這三十斤个，今日點收看嘛？ 恁仔細。 再過來。 還有沒你的？啊？ 無目珠，無鼻公， 無嘴咧！啊？屌你个漢人！ 喂，你係山頂人講客話？ 恁樣𠊎總毋會分你兜豬阿狗，不要動！ 你是歹勢？啉酒佇這大細聲，大大聲啊！ 失禮，失禮，曉得，少年，少年，失禮，失禮，失禮， 休狗！ 歹勢，阮朋友啉燒酒醉，我馬上帶伊走，哈！ 休狗啊！放起來，做麼个喏？ 幹！ 休狗！ 走！三不敢！失禮啊！ 來！少爺，𠊎拿水分啊！ 無愛啊！ 猴狗，你醉了，莫過食酒欸！ 麼人講𠊎想愛食酒啊？無啊，分佢殺！ 猴狗！哪時見著這啊？ 下來！ 做毋得！你知無？係見著這種東西，麼个就毋使做欸，你知無？ 怕麼个啊？該隻阿發來有摎𠊎講啊，𠊎摎該麼个地挖出來，愛幾多就幾多啊，愛幾多就幾多。 馮勝發！𠊎永久記得，你係共下放紙鷂仔。看等該紙鷂仔在天頂項，緊飛緊飛，係𠊎這生人盡快樂个時節。 有人講你死了，你仰做得騙𠊎？ 佢無騙你啊，秀妹係過身了，這下還生个人安到英鳳。化好妝个英鳳，靚人下个英鳳。 莫講了！你討嘛？怕有半日。若餔娘係仰个人啊？ 佢當好啊。 當然，毋係好个細妹人，你仰會討佢呢？佢好放紙鷂仔無？你會帶佢去無？ 心裡肚還有𠊎這儕人無？這係𠊎个懷錶。 這懷錶係𠊎靠自家買轉來个。𠊎常透想，有日做得親手還分你，但係𠊎又會笑自家無戇想啊，發麼个夢啊？吂知這下正會看著你。咦，你轉來啊？你愛去哪啊？ 摎阿爸講，有閒愛轉來看佢。 係毋係𠊎哪做毋著个啊？ 毋係，係𠊎。你做麼个愛帶秀芳還走啊？ 秋妹，係秋妹，佢人無死，𠊎又看著佢了。月春，𠊎對毋起你。但係𠊎真个無法摎佢放忒，係𠊎毋好，毋使頂𠊎。平英，平英！平英，𠊎聽著雷公應敲，天又恁烏，𠊎驚會涿著雨啦。 你仰會恁戇？月春，𠊎係尋秋妹你知無？月春，𠊎係尋秋妹你知無？ 𠊎知，𠊎會等你轉來。下个土地，無想頭擺。 你想麼个？該央時，𠊎爸挖到地油，𠊎就做得摎你贖轉來。你就毋會像這下恁樣形。 地油。 著啊，這地油挖係挖出來，毋過係騙人个，所有个事情全就變淨淨个。𠊎兜𢯭手挖地油，賺多錢，做麼个無發工錢哦？ 有个，你恁樣怪𠊎就毋著个啊！若兜个工錢，𠊎全就有分呢。 亂講！佢兜有拿到，𠊎仰會毋知啊？ 佢兜个工錢啊，全就分你。 阿發欸！你个騙𠊎！你開始就這个騙𠊎！無發工錢！你無愛摎社會上个土地分𠊎著無？著！ 喲，秋嬌，你手仰恁顫哦？仰仔啊？有緣到了哈？樹高還有無？做過咩？阿財，分佢一垤磚仔。 分𠊎，分𠊎。 有个，乖乖聽𠊎个，你愛幾多就有幾多，係毋聽，你知哦，係你無好，𠊎驚怕你會奈毋何。 敢威脅𠊎？ 定定仔食，𠊎先離咧。發了！阿哥！來了無？發個無能啊！哇，給了上！黑老鼠！黑老！ 停音啊！這駁仔仰無看著佢轉來？ 阿爸，聽人講吼，老廖這幾日較無閒啊，叫𠊎摎阿爸講，毋使愁佢。 阿嫂，你係阿哥个餔娘，阿哥再過無閒，應該轉來啊！仰做得分佢一儕人在屋下？ 男仔人啊，先放忒事業，恁呢嘛好，啊？ 食啦，食啦。 丙芳啊！哎，杜先生。 杜先生。 杜先生。 杜先生，食飽無？共下來食啦，啊？ 無啦。丙芳啊，佢吼係𫣆居里國个朋友啊，佢講愛尋石圍牆个庄主，𠊎就渡佢來啦。Mr. Todd, he is Mr. Wu Linfang you look for. 你庄主你好。 阿爸，人家係阿叔。 阿叔。 阿叔啊。 I heard somewhere here there is oil. May I take a look? 啊，林芳啊，佢係問地油个事情啊，佢想愛看油井呢。 看油井啊？ 係啊。 你愛看油井啊？哦，哦，哦。愛，愛。哈，月春啊，喊佢去斟茶。 哦， 行。好，好。楊先生啊，請坐，請坐啊。 Sit down, please。 楊先生，𠊎先落去了。 欸，仰仔呢？林峰啊，佢這細人就恁多年，仰還恁樣？ 對， 對啊， 對。 Over there。 Mr. Todd, he is the one owns everything here. This way, please. Ask him how many pots he yield in one day. OK，邱先生，請問你一日做得挖幾多罐个油啊？ 60。 60 pots。 Excellent。 60甕啊！愛用這位个油，就拗滿个爆竹啊！你做麼个？ 你做麼个，𠊎就做麼个啊。 當下。 廷昭，其實淑美係念部中毒死个，摎地油無關係。 毋係𠊎爸淨想愛个地油，摎地拿去換，𠊎姆就毋使恁苦。𠊎姆恁反對佢挖地油，落尾，𠊎分地油害死。 廷昭，若爸个心肚也當艱苦欸。 佢頭下聽著地油暢到恁樣去，佢早就毋記得𠊎姆仰仔死个。 廷昭！ Mr. Todd, is this a camera? That's right. Did you see one before? 林峰啊，這安到翕相機啊，𠊎在書項有看過，講啊，這機器啊，做得摎人个樣仔啊，留在紙頂背，下擺啊，𠊎就做得看著自家个樣仔呢。 係啊。 Let's take a photo together. 翕相啊。 翕相？ 係。 仰，做麼？啊？林峰啊，看這片。欸，這个係麼人啊？麼人準這樣？這个有个。 這个所在係阮頭家摎花老頭做个。 你烏白講，這油這係我个，你頭家是誰？ 不准他陶德啊。 陶德？ 係啊，阮頭家一年開1000個糧銀，摎花老頭做个，你有代誌，你去揣佢。 有狗，使𠊎！這句話欸，你頭家是誰？ 不准他陶德啊。 陶德？ 是啊，阮頭家一年開1000個糧銀，交番仔頭做个，你有代誌，你去揣伊。 有叫，使𠊎！大家聽好，有個外地人來生活偷个油，這係𫣆鄉親个，做毋得分外地人來。等下到該片，看著就打。𠊎會摎大家加錢。 打飛機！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  打飛機！仰仔啊？仰仔啊？ 林峰啊，林峰！壞啦，壞啦！ 麼个事情壞啊？ 有人講哦，看著風神發帶人，係尋挖油个外地人尋麻煩，𠊎倈摎天英共下去咧，兩片都分打起來啊！ 爸爸，該天英會仰仔無啊？𠊎去尋佢。 欸，你隻廢人家去做麼个啊？在這片等就好。阿亮、廷昭，你兩儕去下山去報刊。吶，在這等就好。𠊎等愛去山項，可能怕虎仔會擋佢這兜。好，行去。係誰啊？莫打！莫打！天英啊！ 阿爸，我過來！風神發，你官派同事，你仰帶人來鬧事囉？ 愛怪就怪該假番仔邱腳，佢收寶順洋行1000個兩，摎油井租分佢兜。𠊎正係搶轉來𠊎个油井啊！ 油井分陶德租去。不管仰仔，解決問題个辦法當多，哪用帶人來？出人命仔，麼人來賠啊？ 這兜外地人竊財落番个，分人打死嘛係應該个。邱腳！邱腳！番个地，𠊎摎你全搶轉來，𠊎恁樣做，摎油井租分別人，還有搞錯？ 老咧！這土地本來就係大爺，摎你錢也有賺恁多錢啊？無法講錢，啥物上無還𠊎，還有麼个復仇搞來騙𠊎啊？騙出恁多錢，你仰無愛租分佢呢？ 哦，講話無算話，因為若會分人，麼个就搬出來。 打！阿爸咧！ 哥哥，你先走。 哥哥，你个同事有罪。注意啦！我自家，我自家，邱腳，邱腳。天吉，天吉，天吉啊！子修啊，該先生摎𠊎講，無仰，你食了爽定定，啊。 係啊，毋會仰仔啦。 當然毋會仰仔啊！嘛毋看，你係麼人个倈仔？你係𠊎吳林芳个倈仔呢？唉，食了多傷啊，休息幾日就好了，哦。 阿姆分你害死，你還愛好好死啊過係？毋係你帶頭來去看郵件，摎悠久个熟事，就毋會惹著欸！你果真毋會為著救你，分刀仔劈著。你這儕人，哪有時間離得開頭？ 停手！停手啊！停停！ 莫去，莫去，停手啦！ 毋會，毋會，阿爸毋會去，好，你安心，好好休息，好。 阿爸，𠊎再過停音，你去歇睏一下啦。小姐，有你請。你係麼人？毋識見過面係？ 𠊎係月春，天英个餔娘。阿爸，阿爸，你愛保佑天英，佢好起來。 阿爸。佢係秋妹。阿爸。佢係秋妹。阿嫂，佢係麼人啊？ 佢係孫春英。再過看得著𠊎个人，𠊎毋甘願走。做毋得死啊！還愛等𠊎去看最後个咧。月春啊，這駁仔天氣無轉來，係毋係去秋妹該片？嫂，做毋得死啊！還愛等𠊎去看最後个咧。阿嫂。 欸，娘弟。 定昭咧？ 都健康。 嗯。定昭。你愛去哪啊？ 定昭。 嗯。 愛去淡水赴考。 你騙人，還有半年正考試欸。𠊎忍毋下去了，𠊎愛走。 毋會摎阿爸講係？𠊎就係等佢無在正走个。𠊎摎佢無麼好講。 定昭，阿姆死了，若哥也無在了，這下你又愛走，屋下就賰阿爸一儕人，麼人摎佢做伴啊？ 佢無需要人陪，佢心裡肚淨有地油，正無想麼人陪佢。𠊎愛走。 定昭。你哪久會轉來？𠊎會等你。 毋使等𠊎啊，𠊎也毋知哪久正會轉。愛走了？物離鄉貴，人離鄉賤。你自家一儕人在外背，身體愛顧好，啊！𠊎知，你還在怨𠊎，𠊎嘛當恨𠊎自家。毋過，這下講麼就無效。屋下待毋下去，就出去做你想愛做个事。毋過，阿爸正望你閒个時，轉來看下若姆，還有若哥，啊？爸，阿爸，天走走了。 𠊎知啦，𠊎驚到外背堵著佢，隨在佢。聽講死了半年，佢一句話就無愛摎𠊎講。在屋下恁毋歡喜，走了嘛好。阿婉死了，天陰死，天走走，所有个人就離開𠊎。月春，你係想愛離開？ 阿爸，𠊎係你屋人，𠊎毋會走。你看，那個老傢伙又來了。 不用理他。 Sorry, sorry, I got lost. Can anyone help me, please? Can you speak in English, sir? Can you speak in English, lady? I need your help, please. Can you? I got a lot. I got money here. I got money. I got Chinese money. I got lost. I need your help. Please, I need your help, sir. What's up? Thank you, sir. Thank you very much. Thank you. Be careful. Young man, do you speak English, right? Yes. I got lost. Can you give me a hand, please? I need your help. Where do you want to go? Hey, I really appreciate your kindness. It is nothing. Don't mention it. I have to go. No, no, please. Please, don't go. This is for you. A reward. Take it, please. 毋使啦，毋使啦。 Wait, wait, wait. I'm really thankful for your help. Please, take it. 哎喲，你仰會恁多禮呢？毋使啦，毋使啦。去。